މާފް ކުރޭ. ބަލާނުލާ ދެވުނީ. ކުރީދު މަގޭ ޖެހިން ދޯ. ކޯޗަކަށް ތި ބަލަނީ؟ އަހަރެން މަޑިއަށް ވެއްޓުނު އަހަރެން މާފަށް އެދުނީ ދޯ މޭ. އަހަރެން ހީކުރީ އަހަރެންގެ ޖެހީމަވެސް މާފަށް އެދޭނެ ކަމަށް. އަހަރެން މާފަށް އެދެން ޖެހޭ ވަރުގެ ކަމެއް ނުކުރަން. އަހަންނަށް ތީނަ މި ފެނުނީ ވެސް އަލަށް. ތީނައަށް ފެނުނީ އަހަރެންތަ؟ އަހަންނަށް ތި ސޫރަ ކޮންމެ ތާނގަ ކޮންމެ ޒަމާނަކު ފެނުނަސް އިނގޭނެ. އަދިވެސް ބުރަކަށީގެ އެބަ އިނގޭ ޖެހި ފާހަގަ. އަހަރެން އެކަންޏެއް ނޫނޭ އިއްޔެ ޖޫސް ޕެޓީ ބުއީ. ޝާދިޔާ ވެސް ބުއި. އޭނަ ވެސް ވެދާނެ. އަހަރެން ނުބުނޭ އެއްވެސް ވަރަކަށް ޖޫސް ޕެޓީއަކުންނޭ ޖެހީ. ދެން ކިހިނެއް އެނގުނީ ޖޫސް ޕެޓީއެއްކަމެއް؟ އޮޅިގެން ޖެހުނީ. ކާކު ކަމެއް ނުފެނޭ ވިއްޔަ. ތިގޭގަ އުޅޭ އައްޔަށް ކަމަށް ހީކުރީ. ތިވާހަކަ ނޫނެއްނު ބުނީ. އޮޅިގެން ޖެހުނީމަވެސް މާފަށް އެދުން އޮވޭ. ވަރަށް ބޮޑަށް މާފް ކުރޭ. ނިމުނީއެއްނު. މިހާރު ވަރަށް ރީތިކޮށް ބުނެފިން ދޯ އޮޅިގެންނޭ. މާފަށް އެދޭށޭ ބުނީމަ މާފަށް ވެސް އެދެފީމެއްނު. ދެން ކީއްކުރަންތަ ފަހަތުން ތި އަންނަނީކީ؟ މާ ބޮޑުވަރު ވަންޏާ މީހުން އެއްކޮށްފާނަން. ނިރާއެއްވީމަ ނުކެރުނީ. އަހަރެން ނަމަ ފެންމަޑިއަށް ބަލަން އޮއްސާލާނަން. އެ އަރުވާލިސް. އަހަރެން ހުރީ އެކަންޏެއް. އެހެންވީމަ ކަމެއް ކުރެވޭތަ؟ އެއީ ހަމަ ޖެއްސުމަށް. އަހަންނަށް ވެސް އިނގޭ އެހެން ވެގެންކަން. މޮޅެއް ނޫން ވިއްޔަ މަކަރު ހަދާކަށް. ބަލާލީމަ ވެސް އިނގޭ އެ ސާޓުކަން. ކާކުކަމެއް އިނގޭތަ؟ މަށެއްނުވެސް ބަލަން. އެހެންވީމަ ނޭނގޭނެ. ތިވާހަކައެއް ނޫނޭ. އަހަރެން އުޅެނީ މާލެ ދާން. އެއީ؟ އެއީ ދެން ހުންނާނެ ތަނެއް ލިބުނީމަ. ބައްޕަ ދުރުތާކު ނަމާދު ބައި ބުނީ އެގޭގަ ގެންގުޅޭ ކުއްޖެއް ހޯދަދޭށޭ. ދެން ކިޔަވަދޭނަމޭ ބުނީމަ އަހަރެން ބުނީ އަހަރެން ދާނަމޭ.